베개가 불편하면 자다가도 수시로 깨고 너무 피곤하죠? 저는 그래서 벨루빈 밸런스 베개로 바꿨어요. 목과 머리를 안정감 있게 받쳐주는 입체 구조로 앞으로 누워도 편하고 옆으로 누워도 너무 편한 거 있죠? 고밀도 메모리폼과 텐슬 커버로 사용감도 정말 좋고 두 가지 높이 선택도 가능해요. 분리 세탁도 당연히 완전 가능. 벨루빈 밸런스 베개와 함께 오늘도 꿀잠 자세요.